Christmas. So I'm 2% as well. नमस्कार नमस्कार Homeskidi Malot, Facebook Pazor, Azuri Life Rustanon, my borrowed Hom Hutter Hokok, Shagotam Janesh. Homeskidi Malot or Naipo Hong Chuzon, Juba Honcho. A Homer Suke Kuna Homaitoka, Biki, Brody Baban, Juba Kilipi, Juba Kilipi Hokolok, Telukor, Brody Babika Hor, Amari. মঞ্চ সংস্কৃতি মানঞ্চ
আৰু সংস্কৃতি মঞ্চৰ নৈব সংযোজন যুৱ মঞ্চৰ আজিৰ প্ৰথম খণ্ডত আমাৰ লগত উপস্থিত আছে মিছামৰা অঞ্চলৰ দেৰগাঁও মিছামৰা অঞ্চলৰ দুই প্ৰতিভাৱান যুৱ শিল্পী ময়ূৰপংখী দত্ত আৰু কুঁৱৰী দত্ত। পোনপ্ৰথমে আমি দুয়োজন শিল্পীক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। তেওঁলোকৰ লগত আমি মনৰ কথা পাতিম, লগতে গীত শুনিম, লগতে নৃত্য উপভোগ কৰিম। জয় জয়তে দুয়োগৰাকী শিল্পীক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। এয়া মঞ্চত আমি কেমেৰা পাৰ্চনক দেখাবলৈ যাব জনাই ময়ূৰপংখী দত্ত আৰু কুঁৱৰী দত্ত। পোনপ্ৰথমে আমি দুয়োগৰাকী শিল্পীক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ, লগতে পোনপ্ৰথমে আমি এটি বৰগীতেৰে আমাৰ অনুষ্ঠান আৰম্ভ কৰিম। Yeah.
দেখে আমি ধন্যবাদ জ্ঞাপন করিছো। সাধারণতে আপনাদের দেখা পায় যে মঞ্চ যখন শিল্পীয়ে দগ্ধ পাই থাকে নিজের পারফরমেন্সের জড়িয়ে আরো কিন্তু কিছু শিল্পী জড়িত হয়ে থাকে, যখন মঞ্চের আর শিল্পী জড়িত হয়ে থাকে সেই সকল কিন্তু আপনাদের কোনোদিন পরিচয় করা দিয়া নয়। অবিহনে কোনজন শিল্পী আসলে অনুষ্ঠান পরিবেশন করব আপনাদের ঠিকই বুঝিছে। আমি আপনাদের আগত পরিচয় করাই দিবলে আগবাড়ি আজি এই অনুষ্ঠান বাদ্যযন্ত্রত সহায় করা আমার মাজত শিল্পী সকল আছে আমি চিনাকি করে দিবলে আগবাড়ি। আমার মাজত উপস্থিত আছে হারমোনিয়ামত সহযোগিতা আগবাইছে প্রিয়ানুষ ফুকন, আমার মাজত আছে তাবলাত সহযোগ করেছে শিবানন্দ স্বামী, খোল বাদ্যত সহায় করেছে নৌশিল্পী কুঁৱলি আর ময়ূর পক্ষের ভাতৃ শশাঙ্ক জ্যোতি দত্ত। এতিয়া আমি পুনের নৌশিল্পীর নৃত্যানুষ্ঠানের মাজলে আগবাড়ি এবার আমাক দেখাব অঙ্কিয়া গীত পাইজা ধরা নাটর এভাগি গীতর গীতাভিনয়, আমি গীতাভিনয় আগবাড়ি। Thank you.
দুইগী শিল্পী আমি আন্তরিক ধন্যবাদ জ্ঞাপন করছো। মহাপুরুষ শ্রীমন্ত শঙ্করদেব বিরচিত অঙ্কিয়ানা পারিজাত হরণনাথর এটি গীত গীতাভিনয় করলে, যেতিয়া নারদ মুনিয়ে স্বর্গর মহিমামণ্ডিত পারিজাত পুষ্প আনি দ্বারকাত শ্রীকৃষ্ণর হাতত অর্পণ করেছিল, তেতিয়া সেই মহিমামণ্ডিত পুষ্প যে নারীয়ে পরিধান করে সেই পুষ্পর গুণানুকীর্তন শুনি প্রিয়া রুক্মিণী অতি কাতরে কৃষ্ণক আহ্বান করলে, কৌতুকী রুক্মিণী নমস্কার। উক্ত গীত অভিনয় করলে প্রকৃততে যে সাজসজ্জা পরিধান করেছিল অঙ্কিয়ানাটত যে সাজ সজ্জা পরিধান করব লাগে সেয়া পরিধান করবা নগল, কারণ আমি লাইভ অনুষ্ঠান করে আছো, গতি সকলের ওর আমি ক্ষমা প্রার্থী। পুনের আমি গীতর মাজলে আগবাহিব বিচারিছো, এবার আপনার আগত আগবাই লো এটি গোয়ালপরি লোকগীত, গতি এই গীতটি উপভোগ করা হোক। Thank you.
धन्यवाद जनाइछु व्यक्ति लोइके हामी यहाँ तपाईहरुलाई पाइछु फोनको ठाउँमा हामी त्यहाँलोकर ए संस्कृति जगतखनर लगत पनि परिचय गराइ दिले त्यहाँलोक कार अनुप्रेरणा पाइछे आरो लगते त्यहाँलोके अधिकार ग्रहण करिछे ए खबर त्यहाँलोकर मुखर पर आमी जानि गरिके त्यहाँलोक लोकर सुधार पर्थमे आम मयूरपंखी दत्तर पर जानवर संस्कृति पथारखन विशेषक कार अनुप्रेरणा पासी और गुरु नमस्कार मैं घोषक डांगरिया धन्यवाद जानाइछो आमी गानर क्षेत्र प्रथम आमी मार पराय माने शिक्षा ग्रहण करिछो तार पछत प्रथम अजित बरा सार तार पछत रंजित बरा सार शास्त्रीय संगीत सपना महंत बाइदेउ आरु नीना बाइदेउ मोक माने आमाक शिक्षा ग्रहण दिछे आरु घर बट्टा बर्मा दादाहत आरु देवता मार पराय माने अनुप्रेरणा पासी धन्यवाद जनाइछु तार पछते नृत्यर क्षेत्र तेओलोके केने दरा गहि गयसे के बिषय मन जनाब नमस्कार सकल शिक्षार आरम्भणि पितृ मातृर पराय हय तथापिও মই নৃত্যৰ ক্ষেত্ৰত সান্নিধ্য লাভ কৰা গুৰুসকল হৈছে মই সত্ৰীয়া প্ৰথমতে মামণি দত্ত বাইদেউৰ পৰা শিকিছিলোঁ তাৰপিছত আমি ধ্ৰুৱ বৰাচাৰ পৰা শিকিলোঁ শিশিলৰ ক্ষেত্ৰত অংকপ্ৰতিম দাস ছাৰ শান্তমণি ছাৰ তেওঁলোকৰ পৰা আমি শিক্ষা গ্ৰহণ কৰিছোঁ ধন্যবাদ ধন্যবাদ জনাইছোঁ ইয়াৰ পিছতে আমাক শুনাব পুনৰ গীত অনুষ্ঠানৰ মাজলৈ।